두 분은 사실 제가 이제 영화 공부하고 연기 공부할 때 그 함께 공부했던 친구들의 그 시대의 뮤즈 같은 분들이세요. 그쵸, 워너비 같은. 네, 그래서 저는 사실 너무 시대의 뮤즈요? 아니요. 지금 예, 현재 지금 right now. 예. 왕년에 아니요. 유한 씨, 나보다 더한 사람이 있네. 예. 이야 정말 어려운 질문 해주셨어요. 한세주가 진짜 이래요. 이렇게 앞에서 이런 얘기를 한다니까요, 전 사람. 네. 두 분의 임수정은 짱입니다. 그렇죠. 짱이죠. 임수정 씨가 네. 최고예요. 예. 계속 말씀해 주시죠. 예, 굉장히 어려운 질문인데요. 네, 두 분의 분 매력 비교? 네, 뭐 비교할 수가 없죠. 네, 어떤 종교를 믿느냐 수준인 거니까요. 네. 임수정은 종교다. 맞습니까? 예, 그렇다고 예. 봐야죠. 네, 그래서 감히 비교할 수 없고요. 너무 저는 영광스럽고 그 다음에 앞선 질문이 또 뭐였죠? 앞선 질문은 TVN의 아들로 네. 돌아왔는데요. 이제 이번 캐릭터의 매력. 네네네. 조금은 조금 더 대인 관계가 열려 있는 친구예요. 그래서 이렇게 겉모습은 뭐 전작의 수트를 많이 입는 것들이 좀 접점이 있지만 지금 이번 캐릭터는 조금 더 여유롭고 좀 표현이 조금 더 부드럽고 많이 열려 있는 캐릭터라 아마 보시는데 더욱 더 많은 매력을 느끼실 수 있을 것 같아요. 네. 네. 자, 시대의 뮤즈 임수정 씨 마이크를 좀 틀어주시겠어요? 어쩌다가 이렇게 됐네. 네. 아까 농담이었고요. 네. 그 문인 덕후의 네. 기질이라는 게 뭐 어떤 기준이 있어야 되는지는 잘 평소에 정말 많이 모르겠지만 꽂혀 있는 거라든지. 예. 예, 개인적으로도 책 정말 좋아하고 좋아하는 작가분들도 많고 이러다 보니까 자연스럽게 그냥 이렇게 흠뻑 빠지게 됐어요. 그리고 저 방송 보시면은 이제 보이시겠지만 한세주 작가의 집이라든지 그리고 또 그 뭐 전설의 집이라든가 곳곳에 정말 많은 양의 책들이 있습니다. 그래서 어떤 그냥 배경도 그렇게 되다 보니까요. 그냥 크게 어려움 없이 이렇게 빠져들게 됐는데 기자님께서 말씀하신 것처럼 그게 초반 부분에 좀 코미디를? 재미를 네. 줄 수 있는 부분들이 좀 있어서요. 다행스럽게도 워낙 한세주가 되게 재밌게 잘 나와서 그 대사들도 재밌고 해서 잘 호흡을 맞추고 있습니다. 즐거움엔 끝이 없다. TVN